봄바람, 가을바람만 불어도 코가 막히나요? 걱정 마세요. 함께 관리해볼게요. 일꽃가루 앤드 먼지, 계절마다 달라지는 알레르기, 이 온도 변화, 찬 공기나 건조한 공기가 코를 자극해요. 찬 면역력 저하, 필요할 때 비염이 심해질 수 있어요. 관리 TIP, 외출 시 마스크 착용으로 보호해요. 실내 청소와 가습기로 공기를 깨끗하게, 충분한 휴식과 면역력 챙기기, 작은 습관으로 계절 비염도 편안하게. 오늘부터 하나씩 실천해볼까요?